ఫస్ట్ ఆఫ్ ఆల్ ఈ సబ్జెక్ట్ని ఓకే చేయడం ఇట్స్ లైక్ గ్రేట్ థింగ్ అండి. బికాజ్ ఇట్లాంటి న్యాచురల్ సబ్జెక్ట్ చూస్తే ఒకలా ఉంటుంది, బట్ నరేట్ చేసేటప్పుడు ఒకలా ఉంటుంది. అది జడ్జ్ చేయగలిగి ప్రొడ్యూసర్ గారు ఓకే చేశారంటే ఇట్స్ లైక్ అక్కడే ద సక్సెస్ ఆఫ్ ద మూవీ స్టార్టెడ్. అండ్ ఎస్పెషల్లీ చెప్పాలంటే లైక్ ఐ లైక్ ద బ్యాక్గ్రౌండ్ స్కోర్ వెరీ మచ్. శ్రీచరణ్ హెస్ డన్ వెరీ గుడ్ జాబ్. ప్రశాంత్ హెస్ డన్ వెరీ గుడ్ జాబ్. అండ్ ఎస్పెషలీ అసలు వీళ్ళిద్దరూ ఎప్పుడో చాలా సినిమాలు చూసేసాం అన్న ఫీలింగ్ వచ్చింది. బికాజ్ లైక్ ఫిలిం ద వే ఇట్ గాట్ లైక్ ఆ ట్రావెల్లో ఒక 10-15 మినిట్స్ తర్వాతనే కనెక్ట్ అయిపోయాము. లైక్ దే బోత్ ఆర్ లైక్ ద మేడ్ ఫర్ ఈచ్ అదర్ లాగా. అంటే లైక్ ద వెరీ హానెస్ట్ ఫిలిం అండి ఇది. లైక్ ఐ క్యాన్ సే బికాస్ ఇట్స్ వెరీ జెన్యూన్ అటెంప్ట్. అండ్ ఇంకోటి జీవిత గారు ఇప్పుడే చెప్పారు, ఆ డబ్బింగ్ కూడా లైవ్ రికార్డ్ చేశారండి, సింగ్ సౌండ్. అమేజింగ్ జాబ్. అండ్ లాంగ్ వే టు గో శివాత్మిక. కంగ్రాచులేషన్స్ ఆనంద్. అండ్ డైరెక్టర్ గారు చాలా గ్రేట్ జాబ్ అండి. థ్యాంక్ యూ. Thank you so much, Anup. Thank you.